ปัตตนมฤคทายวัน แขวงเมืองพาราณสี หลังตรัสรู้ได้ 2 วัน ผลของพระธรรมเทศนาเป๋นเหตุให้พระอัญญาโกณฑัญญะได้ดวงต๋าเห็นธรรม สำเร็จเป๋นพระโสดาบัน จึงขอบรรพชาอุปสมบท เป๋นพระภิกษุองค์แรกของพุทธศาสนา และทำให้พระรัตนตรัยครบทั้งสาม คือพระพุทธ พระธรรม พระสงฆ์ แล้วถามว่าพรุ่งนี้พระสงฆ์จะต้องมาทำพิธีอะไร ให้ตอบเองเนาะ วันพรุ่งนี้เนาะ พระสงฆ์ต้องเข้าพรรษาแรม 1 ค่ำ กอไก่ เจ้า น่าจะตอบเองได้เนาะ เจ้า ลุงไหม เจ้า พรุ่งนี้จะเป๋นวันเข้าพรรษาของพระสงฆ์ก่อเจ้า พระสงฆ์ประจำพรรษาตลอด 3 เดือนนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า แม่นวล ปวารณา กอไก่ ปวารณาเข้าพรรษา ขอไข่ ปวารณาออกพรรษา เข้า ปวารณาเข้า ผม ก่ำลังจะเข้าไปอ่องก็ เนาะ เจ้า เจ้า โดยพี่พรนั่นแหละ โดยพี่พรได้พรหมประสางเนาะ ครับผม เจ้า ชัดเจนเลยเนาะ ไอ้พงษ์เนาะ เอาไปแก้ไขโทรศัพท์ ใจ้หยังวะ กี้ บอกหมอกบ่ได้ยิน บ่ได้ยินนะ เป๋นช่างภายในตั๋วเต๊อะลูก โอ้โห เห็นว่าอย่างอี้แกะ เจ้า โอ้โห ไม่ อะเด้อ ฮัลโหลเจ้า เจ้า แม่กระโตยพี่พรนะเจ้า แม่สม เจ้า เจ้า แม่สม สมไหมคะ แม่เจ้า สวัสดีเจ้า ครับผม เด็กชายตำรวจเข้าภาษามาพูดนะครับ เจ้า ครับ อ้อ ถ้าบ่ใจ้อันโควิดเนี่ย ไอ้หนุ่ยบ่ได้มาแยะเนาะ ห้องพระบอกอะ เจ้า แล้วอยู่วันเสาร์อาทิตย์อะ โอ้ เปิ้นต้องไปห้องพระเหรอ ยังหายสักปี เฉลย พรุ่งนี้เป็นวันพระสงฆ์อธิษฐานเข้าพรรษา อิมัสมิง อาวาเส อิมัง เตมาสัง วัสสัง อุเปมิ กล่าวสามจบเนาะ สามหน วันพรุ่งนี้ ตอนเย็นหรือว่าตอนตี 4 ครับผม ตอนเย็น ตอนเย็น โอ้โห โอ้โห ตี 4 ตี 4 ลุกว่ะ พระอาจารย์ พระอาจารย์นวัฒน์จะเพิ่มเติมได้เนาะครับผม เมตตา ครับ วันอาสาฬหบูชานี่มีความสำคัญอย่างแท้จริงเนาะ เพราะว่ามีครบสามประการเนาะ มีแก้วอันวิเศษที่เกิดขึ้นในโลกสามอย่าง ซึ่งเป็นของที่ยากนัก นำโดยพระพุทธเจ้าเนาะ พระพุทธเจ้าตรัสรู้ก่อน แล้วก็พระธรรม ซึ่งเป็นธรรมที่พระพุทธเจ้าตรัสรู้ มันก็เอามา ท่านพระองค์จะเผยแผ่หื้อใผแล้วก็คงจะมีพระมหากรุณาธิคุณปรากฏ ซึ่งเป็นธรรมยากเนาะ ทีแรกก่อนก็คงจะคิดว่าจะมีคนบรรลุตามได้เลยเนาะ พอมาเทศนาธรรมกัณฑ์แรกคือธรรมจักรกัปปวัตนสูตร แสดงถึงความที่สุดของสองอย่างก็คือ ที่เฮาได้เฮียนกั๋นมาเนาะ ที่ก็เป๋นที่สุดสองอย่างนั้น เปิ้นก็มาดี มาเดินต๋ามทางอริยมรรคมีองค์แปด มีสัมมาทิฏฐิเป๋นต้น มีสัมมาสมาธิเป๋นที่สุด ในที่สุดมาก็มีผู้บรรลุธรรม ผู้บรรลุธรรมท่านแรกนั้นก็บ่ใจ้ใผตี้ไหน ก็คือพระอัญญาโกณฑัญญะ ซึ่งได้เกยตายพระพุทธเจ้าในต๋อนตี้เป๋นทารกน้อยๆ อยู่เนาะ ในที่สุดมาก็กลับกลายมาเป๋นสังฆะองค์แรก สังฆะองค์แรก กั๋นตี้ต๋ามมาทั้งหมู่เลย กั๋นจะว่าคือทั้งห้านั้นก็บรรลุครบเลย แต่เกยมาวันละวันละวันละวัน ก็นี่ก็ถือว่าวันนี้ก็ถือว่าดีที่สุดละ สำหรับหมู่เฮานะ สามเณรมีอย่างนี้เพิ่มเติมครับ ครับ วันพรุ่งนี้ก็เป๋นวันตี้พระสงฆ์องค์เจ้าจะได้อธิษฐานจ๋ำพรรษา หรือว่าจ๋ำ บ้านเฮาฮ้องจ๋ำพรรษา ตลอดครบไตรมาส 3 เดือน ตั้งแต่แฮม 1 ค่ำเดือน 8 หรือว่าแฮม 1 ค่ำเดือน 10 เป๋นต้นไป ไปจ๋นเถิงแฮม 1 ค่ำเดือน 11 หรือว่าเดือนเสียง หรือว่าเดือนอ้ายเหนือ ครับ เปิ้นจะได้อธิษฐานเข้าพรรษาตลอดนั้น ถ้วนไตรมาส ตั้งแต่นั้นเป๋นต้นมาเนาะ เพราะว่าในต๋ามประวัติเดิมเปิ้นบอกว่า พระสงฆ์องค์เจ้าไปเยี่ยมเฝ้าก้าเปิ้น ไปเยี่ยมเฝ้าก้า แล้วก็ไปเยี่ยมกบเยี่ยมเขียด ไปเยี่ยมปูเยี่ยมอะหยังเปิ้นต๋าย เยี่ยมสยอง เยี่ยมพ่อง เปิ้นก็เลยมีกำติเตียนมา กำติเตียนมาจากศรัทธาจาวบ้าน ก็พระองค์สมเด็จสัมมาสัมพุทธเจ้าเปิ้นก็เลยบัญญัติหื้อเข้าพรรษา แล้วก็พระพุทธองค์ก็ได้ไปจ๋ำพรรษาตี้สวรรค์ชั้นดาวดึงส์ เพื่อไปโปรดพุทธมารดา คือพระนางสิริมหามายา ก็ถ้วนไตรมาสเหมือนกั๋น ตั้งแต่แฮม 1 ค่ำ เปิ้นเตียวขึ้นสามบาทย่าง ในธรรมบอกว่า พระพุทธเจ้าขึ้นสวรรค์ไปได้สามบาทย่าง ก็คือสามก้าว โอ้โห ขึ้นสู่สวรรค์นี่นะ ขึ้นจั๊นฟ้านี่นะ ญาติโยม โอ้ เฮาจะขึ้นได้ก่อนี่ สามก้าวนี่ มีไหนบ่ฮู้ เนาะ มีไหนบ่ฮู้นี่ สามก้าวของพระพุทธเจ้าเปิ้นขึ้นไปนั่งอยู่ตี้ต้นไม้ปริกฉัตร หรือว่าปริกะ ไปนั่งบนหิน แท่นหิน ปันธุกัมพลศิลาอาสน์ของพระอินทร์ แล้วก็โปรดพุทธมารดาและก็เทวดาตังหลาย ทั่วหมื่นโลกธาตุจักรวาล เพื่อฟังอภิธรรมตี้เฮาสวด เอาไว้สวดศพกั๋นเนี่ย กุศลาธรรมะ กุศลาธรรมาเนี่ย เปิ้นโปรดเป๋นเวลา 3 เดือน ทีนี้ญาติโยมก็อาจจะถามว่า เอ๊ะ พระพุทธเจ้าไปโปรดบนสวรรค์ 3 เดือน โอ้ อย่ามาเมินแต๊เมินว่า ถ้าบนสวรรค์จั๊นดาวดึงส์จะบ่เมิน เพราะว่า 100 ปี๋ของสวรรค์จั๊นดาวดึงส์เนี่ย ถ้า แม่นไหนก็ 100 ปี๋ของเมืองมนุษย์ 100 ปี๋ของเมืองมนุษย์เนี่ย เต้ากับ 1 วันของสวรรค์จั๊นดาวดึงส์ ฉะนั้นตี้พระพุทธเจ้าเปิ้นไปเทศน์ธรรมตลอด 3 เดือน มันก็ประมาณบ่กี่ชั่วโมงเนาะครับ ต้านอาจ๋ารย์ธวัฒน์เนาะ แม่นละ มันจะประมาณ เฮาจะประมาณกั๋นประมาณ 3 เดือน ก็อาจจะประมาณ 3 ชั่วโมง 3 ชั่วโมง โมงเนี่ยแกเนาะ ถ้าเฮาจะเอาต๋ามคนเฮานี่นะครับ ก็คนบางเมืองเนาะ คงจะเป๋นอย่างนั้นเจ้า ครับ คงจะเป๋นอย่างนั้น เพราะหยัง ตี้ต๋อนตี้สลบไปเนี่ย 9 วัน 9 คืน ตื่นมาค่ะ 9 วัน 9 คืน ตึงเหลือเจื้อ จะไปเจื้อเขาเหรอ แต่ละคนก็ว่าเหมือนเดียวกั๋นหมดอะ 9 วัน 9 คืน โอ้ ก็ตะกี้นี่บ่ได้ ตะกี้นี่บ่ได้ แต่เขาก็เหมือนกั๋นหมดอะ 9 วัน 9 คืน เออ เจ้า แล้วตี้สุดก็ไปอู้กับลุงทองกั๋นละ มันก็ 10 วัน 10 คืนว่ะ ป๊าด ก็ตึงจบเนี่ยนะ ก็เลย เนี่ย ภาษาเดียวกั๋น เนาะ เพราะอะหยังเถิงเป๋นลูกศิษย์ตี้เปิ้นเมตต๋าเนี่ยนะ ครับ เลยเล่าอะหยังสู่กั๋นฟังเนี่ยตลอด เจ้า มันถ้าอย่าแต่เหมือนเณรว่านะ กำเดียวเนาะ กำเดียวอะ บ่เหมือน กำเดียว 100 ปี๋ของเมืองมนุษย์เนี่ย เต้ากับวันเดียวของเปิ้น เจ้า มันก็ใจ๊เวลาบ่นักอะ บ่กี่ชั่วโมงอะ ในก๋านตี้เปิ้นจะเตสน์โปรดพุทธมารดาเนาะ เจ้า ข้อต่อไปเป๋นต้านธวัฒน์นะเจ้า อ๋อ มีอยู่กา มีกา อ๋อ เนี่ย นึกว่าจบแล้วว่ะ อ้าว หลังบรรพชาแล้ว พระมหาบุรุษทรงศึกษาในสำนักของใคร ก กาลเทวินดาบส ข กบิลดาบส ค อาฬารดาบส ง อุทกดาบส หลังบรรพชาแล้ว อันนี้หมายถึงพระพุทธเจ้าหลังบรรพชาแล้วนะ พระมหาบุรุษหมายถึงพระองค์ ทรงศึกษาในสำนักของใคร ก กาลเทวินดาบส ข กบิลดาบส ค อาฬารดาบส ง อุทกดาบส โอเคไหมเนาะ ง่ายๆ เนาะ ข้อนี้ ครับ ข้อคอควายครับ อาฬารดาบส ครับผม โอ้โห นี่คอควายรวยด้วย ครับ มันรวยหน่อย ครับผม คอควายมาแล้วเนอะ นำมาแล้ว ตอนนี้อยู่ด้วยกั๋นเหรอเจ้า เจ้า แล้วคือยินดี คอควายตัวรักเนอะ เจ้า ครับผม คอควาย ขอบคุณ 053 120 525 เจ้า เจ้า คอควายเธอเด้อ แม่จันดี เจ้า เจ้า ดี 226 058 เจ้า เจ้า น้องไหม พี่พรตอบข้อคอควาย อาฬารดาบสเจ้า เจ้า อ๋อ พี่พร มา โทรเข้ามาเจ้า เจ้า เจ้า น้องไหม แม่สม เจ้า แม่ก็คอควายเนอะ เจ้าเปิ้น เจ้า เจ้า เจริญพร ชมเอ่ย ชมงาม เนี่ยแขวนได้เหรอ ต้นเวยได้เหรอ เจ้า อาจารย์ธวัชทวนข้อคำถามหน่อย อ๋อ ครับผม ฟังไม่ทันเหรอคะ คำถามมีดังนี้นะครับ ครับผม คำถามมีดังนี้นะครับอาจารย์ หลังบรรพชาแล้ว พระมหาบุรุษทรงศึกษาในสำนักของใคร ในช่วงที่บรรพชาใหม่ๆ นี้เปิ้นเรียกว่ามหาบุรุษเนาะ ก กาลเทวินดาบส ข กบิลดาบส ค อาฬารดาบส และก็ ง อุทกดาบสครับผม ทวนหนึ่งรอบเนาะ หนึ่งรอบก่อนละเนาะ ครับ พอหลังจากบวชแล้วก็ไปศึกษาต่ออยู่นะครับ จะได้สำเร็จเลยทันทีนะครับ ช่วงนี้เป็นช่วงที่ตระเวนหาครูบาอาจารย์ที่แบบ เกือบจะป๊นจริงๆ นะว่า มีความฮู้หม่องใดนี่ก็ไล่ ก็แสดงว่ามีความขยันตั้งแต่แรกเลยเนาะ พระพุทธเจ้านี่ขยัน เจ้า อุทกดาบส อาฬารดาบส ได้เหรอ สององค์เนี่ย ก็นั่นสิ อุทกดาบส อาฬารดาบสอะ สององค์นี่ ก็มันแยกคนละข้อ อาจารย์ เอาสองข้อเลยไง เอาสองข้อเลย ก็มี เอา เออ สองข้อ สองข้อ เออ นั่นเถอะ ก็จะเอาสองข้อ เออ เอา ผมรู้สึกว่าเฮาเฮียนมา มันก็ คำตอบมันมีข้อเดียว อาฬารดาบส แล้วก็อุทกดาบส เท่ากันน่ะ แล้วทำไมมันแยกกั๋นน่ะ เฮาก็บ่เข้าใจ๋ ช่วงนั้นเป๋นช่วงตระเวนหาความรู้เนาะ ตระเวนหาความรู้ ยังบ่เจอสองท่านนี้สักครั้งก็ว่าได้ ก็จะเจอ ก็จะไปต๋ามลำดับนะ ในคำถามนี้นะ กอไก่หยังก็ กอไก่ กาละเทวิน กาละนี่หมายถึงกาละ กาละรอจุฬาเนาะ กาละเทวิน แล้วก็ขอไข่ กบิลดาบส แล้วก็คอควาย อาฬารดาบส งองู อุทกดาบสเนาะ อาฬารดาบส ขอไข่ซ้ำบ่เกยได้ยิน เออ กบิลดาบส คือในช่วงนั้นนี่ นักบวชทั้งหลายนี่มีนักเนาะ สักการะที่มีนักเกิดขึ้นมามากมายเลย ครับ ไอ้หนุ่ยเอางองู เอางองูเนาะ เฮ้ย อาจารย์คิดเนี่ยนะ อาจารย์คิดก็เอาสองข้อ มีสองข้อ มีข้อเดียวอะ เจ้า น้องไหม เจ้า ตี้พรว่านะ มันก็เปลี่ยนไปต๋ามลำดับแล้วลอ เมื่อเปิ้นออก เมื่อพระพุทธเจ้า เปิ้นออกบวชแล้วเปิ้นก็ติดต๋าม เปิ้นก็ไปอาฬารดาบส แล้วก็ไปอุทกดาบสทีหลังเจ้า เออ ก็เรียงไปรอบ ดี๋ยวนี้เฮาถามแยก เฮาบ่ได้ถามว่ารวมอะเนาะ ตอบง่ายเนาะ ตอบง่าย เอาละบ่ อลาลดาบท ก็น่าสนใจ๋เนาะ อลาลดาบท แล้วก็อุทกดาบทน่าสนใจ๋ แต่ว่าก็จะเรียนกันไป เอาละเนาะ จะขออนุญาต เฉลย เนาะ มีอยู่ก่อน มีแล้วเนาะ เจ้า อ่ะ หมดแล้วก็ เรื่องราวอันนี้เกิดขึ้นตามลำดับเนาะ ตามที่เราได้เรียนจากพุทธประวัติมา ก็จะไปอลาลดาบทก่อนเนาะ ซึ่งอลาลดาบทเนี่ย ก็ต้องมีความฮู้นักเหมือนกั๋น แล้วอุทกดาบทนี่ก็ฮู้ ซึ่งอาจ๋ารย์ผู้สอนสมาบัติตี้พระมหาปุรุเสด็จไปอยู่ด้วยคราวนึ่ง ไปบ่เมินเนาะ ก่อนตี้จะทรงบำเพ็ญทุกขกิริยาเนี่ย แสดงว่าอลาลดาบทนี่ไปก่อนนะ แต่อุทกดาบทไปทีหลัง เมื่ออุทกดาบทนี่ถ่ายทอดทั้งหมดเลยเนี่ย ก็ยังบ่แจ่มแจ้งแจ่มแจ้งว่ามันเป๋นอย่างไร ก็เลยไปทรมานตั๋วเอง โดยตี้เปิ้นฮ้องว่าบำเพ็ญทุกขกิริยาเนาะ เพราะฉะนั้นนี่ เมื่อเฮาแยกตอบแล้วว่าอลาลดาบท อันนี้เป๋นข้อถูกต้องตี้สุด แต่ว่าถ้าท่านอาจ๋ารย์อยากจะมีศรัทธาตี้จะ อลาลดาบทและอุทกดาบทก็ได้ครับ ก็ถือว่าถูกเหมือนกั๋น แต่ผมบ่ได้ถามว่าอลาลดาบทและอุทกดาบทเนาะ ก็เปิ้นก็ บางทีก็เข้าได้ บางทีก็เข้าได้ ก็เลยว่าเอาสองข้อนั้นเองเนาะ ก็ถือว่าเป๋นข้อจอไปเลยแล้วกั๋นนะ ตี้อาจ๋ารย์เปิ้นเอา อายุก็เหมือนกั๋นเนาะ เป๋นข้อจอไปเลยเนาะ เพิ่มหื้อนั่นเมื่อหนุนเนาะ เพื่อบอกหื้อเสียน้ำใจ๋เนาะ ก็กระทู้เหมือนกั๋นนะ อย่างโยมพี่พรว่าเนาะ ไปอลาลดาบทแล้วก็ไปอุทกดาบทต๋ามลำดับเนาะ ขอบคุณอนุโมทนาทุกรูปทุกท่านเน้อ ตี้มีความสนใจ๋ในวันนี้เนาะ เจ้า ขอบคุณโมทนาเจริญพรเน้อ อ๋อ สำหรับวันนี้เฮาจะมีก๋านทำอาหารอยู่เน้อ ถ้าใผยังบ่หลับบ่นอนเตื้อนะ หลังจากสามเณรเอาลักษณ์เล่านิทานไปแล้วเนี่ย ก็จะมีก๋านทำอาหารหรือว่าทำขนมเนาะ เอาคนขยันกี่ค่ำคืนเอาเนาะ ฟั่งหลับฟั่งนอนกั๋นเตื้อ แต่ต๋อนนี้เนี่ย คือสามเณรเอาลักษณ์ปัญโญนันท์เล่านิทานก่อน เจ้า นิมนต์เจ้า ครับผม เจริญปอนเน้อ โยมปี้เปิ้นได้เอื้อเฟื้อเวลา ตอบคำถามไอ้พงษ์ว่าวันนั้นว่าจะบ่มา วันนี้อย่างใดมา ตอบคำถามไอ้พงษ์ก่อนเนาะ ก็คือว่าทีแรกผมนึกว่าเปิ้นจะมีกิจกรรมตางวัดตางวา เปิ้นจะมีก๋านทำวัตรสวดมนต์ คนเฒ่าคนแก่จะได้นอนวัดนอนวา ฟังเทศน์ฟังธรรมว่าอั้น แต่เผอิญว่ามันบ่มี ถูกงดไป ทั้งหมด จะเป๋นรายก๋าน บ่ว่าจะเป๋นอะหยังก็ ก๋านทำวัตรสวดมนต์ ก๋านนอนวัด เทศน์ แม้แต่ตุ๊เจ้าลงโบสถ์เนาะ ตุ๊เจ้าเข้าโบสถ์ เปิ้นบ่หื้อ เปิ้นงดหมดเลย ปี๋นี้ปี๋นึ่งเข้าพรรษา บ่มีชีวิตชีวาหยังเลย ศรัทธาญาติโยมเนาะ อันนี้ก็ อาตมาก็เลยเสียดายเวลา ก็เลยว่า มาเหียนี่เนาะ เพราะว่าเสียดายเวลาตี้เหลือ จะบ่ได้เล่านิทานสู่ศรัทธาญาติโยมฟัง แล้วก็อีกอย่างนึ่ง ก็ได้ก๋ำลังใจ๋ คือวันนั้นบอกว่า ปี้เฮาจัดคนเดียว ปี้เฮาจัดกับอาจ๋ารย์สมัคร บ่มีใผมาอู้มาจ๋า นี่หยังต้องละเปิ้นตวยอย่างอั้นอี้ เปิ้นเป๋นใจ๋ปี้สาวเปิ้นลอ เปิ้นเป๋นใจ๋ปี้ ปวดเซเซว่าหื้อเนาะ เปิ้นเป๋นใจ๋ปี้เปิ้นลอ เฮาก็เลยว่า เอ้า เดี๋ยวก่อน ต้อง แต่ต้องปิ๊กมาขอปี้ ปี้ก็ว่าบ่มีปัญหาหยัง ก็ปิ๊กเข้ามาได้ เออ ก็หายใจ๋โล่ง ก็ปี้ว่า เออ ถ้าตั๋วเก่าได้ว่าไปแล้ว ก็คือแล้ว อันนี้ก็หมดท่าแล้วเน่อ ศรัทธาญาติโยม วันนี้ศรัทธาญาติโยมได้ไปทำบุญตี้วัด เปิ้นหื้อทยอยกั๋น เปิ้นบ่หื้อไปกั๋นนัก ไปกั๋นหลาย สะพ่องก็ใส่บาตรแล้วปิ๊ก บางวัดบางวาก็มีพิธีน้อยนึ่ง แต่ก๋านเทศน์ต๋อนบ่ายไม่มี ศรัทธาญาติโยมก็เลยหงอยเหงาไปเถิงคนเฒ่าคนแก่ บางคนก็มาปรารภกับอาตมาว่านี่หยังเป๋นอย่างนี้ ก็ต้องขอสุมาอภัยเน่อ มันเป๋นกฎเกณฑ์ของเปิ้นมาอย่างนี้ เปิ้นบ่หื้อโรคติดต่อ ถ้าบ่เจอโควิดอย่างปี๋หน้าปี๋ใน คนเฒ่าเฮา ผู้สูงอายุ จะไปฟั่งเป๋นหยังเตื้อ หื้อมีอายุสืบไปแถม ปี๋หน้ามีแน่ ปี๋หน้ามีแน่ จะใดก็ดูแลตั๋วเองไว้ก่อนเจ้า อยู่กับบ้านปลอดภัยเจ้า ปลอดภัยไว้ก่อน ปลอดภัยไว้ก่อน เจ้า แน่นอน แล้วก็วันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมตี้เปิ้นได้ไปทำบุญแต่ละวัดแต่ละวาเน่อ ขอหื้อผลบุญนั้นฮักษาศรัทธาญาติโยมตังหลาย ป๊นจากโรคโควิด ป๊นจากโรคร้ายต่างๆ อย่าได้มาใก้เนาะ มาเถิงช่วงเล่านิทาน ศรัทธาญาติโยม วันนี้อาตมาจะเอานิทานพื้นบ้าน ซึ่งอาตมาบ่เคยเอามาเล่าตี้ 104 แต่ว่าตี้คลื่นอื่นๆ นี่อาตมาเอาไปเล่าหมดละ แต่คลื่นตี้ 104 เฮานี่อาตมายังบ่ได้เอามาเล่าเตื้อ วันนี้อาตมาจะเสนอนิทานในเรื่อง กิ๋นข้าวลำกู้คาบ โอ้ มันชวนยำเดิมเลยเนาะ กิ๋นข้าวลำ มันมาชวนหื้อยำเดิมแต๊ เดี๋ยวนี้ว่าไปว่ามานี่ เอานมแอมข้างไว้ในกล่องนี่ เอานมแอมข้างไว้ในกล่อง เดี๋ยวก่อน เดี๋ยวหวดขึ้นมา กำว่ากิ๋นข้าวลำกู้คาบนี้ ศรัทธาญาติโยม เอ๊ะ มันเป๋นเรื่องอะหยังนี่ เรื่องกิ๋นข้าวลำกู้คาบ เดี๋ยวฟังอาตมาก่อน บ่ต้องวิพากษ์วิจารณ์เตื้อ แต่เดี๋ยวหลังจากตี้ฟังแล้ว ญาติโยมก็ก้อยวิพากษ์วิจารณ์มา เรื่องกิ๋นข้าวลำกู้คาบนี่เป๋นเรื่องของเมินมาละ ยังมีเศรษฐี ป้อเศรษฐีคนนึ่ง ป้อเศรษฐีคนนี้มีลูกบ่าว มีลูกป้อจายสองคน แต่ว่าแม่ของ เมียของป้อเศรษฐีเนี่ย หมายถึงแม่ของลูกบ่าวสองคนเนี่ย ก็ได้ต๋ายไปตั้งแต่ละอ่อนสองคนยังน้อยอยู่ ป้อเศรษฐีก็อดเลี้ยงลูกมา จ๋นเถิงลูกตึงสองเนี่ยเป๋นบ่าว เป๋นบ่าวละ ป้อเศรษฐีก็มีอายุนักละ เฒ่าละ ซ้ำมา เมินเข้า เมินเข้า ป้อเศรษฐีก็ล้มป่วย เออ จะไปหาหมอหาหมอตี้ไหนมาฮักษา เปิ้นก็บอกว่าบ่หาย ป้อเศรษฐีเนี่ยเป๋นโรคร้ายแรง เป๋นโรคมะเร็ง เออ โอ้ย ดูแต่ ป้อเศรษฐีเป๋นโรคมะเร็ง บ่สามารถจะหายได้ เพราะวันต๋ายอย่างเดียวอะ โอ้โห เอาอีดูเหรอ วันนึ่งป้อเศรษฐีก็ได้ฮู้ตั๋วเองแล้วว่า ตั๋วเก่าจะบ่รอดในวันนี้ ก็เลยฮ้องลูกตึงสองมา อ้ายเฮ้ย หล้าเฮ้ย มาหาป้อกำลอลูก วันนี้ป้อหันท่าจะบ่ไหวแล้ว ป้อ ป้อเป๋นหยังจ๊ะ ป้อครับ ป้อเป๋นหยัง มาพร้อมกั๋น ต๋อนหน้าป้อนี่ ป้อจะตัดเสียไว้ ป้อจะแบ่งสมบัติไว้หื้อ ป้อไปโฮงยาบ่ ป้อไปโฮงยาบ่ โอ้ เขาจะปาไป ป้อมีความ ไปก็ต๋าย บ่ไปก็ต๋าย เป๋นจาใดป้อจะสร้างเสียไว้ บ่าเดี่ยวเนี่ย ป้อก็จะปันเงินหื้อ ป้อทำใจ๋ดีๆ ไว้ครับ ป้อทำใจ๋ดีๆ ไว้ โอ้โห โอ้แม่ แต่ป้อจะปันเงินหื้อคนละ 30,000 ไอ้อ้าย มึงจะว่าจาใด เออ ก็เอาแล้วแต่ป้อ ผมบ่มีปัญหา เออ แล้วป้อยังมีตี้ไฮ่ตี้นาแถม แล้วก็ยังมีตี้บ้าน ลูกสองคนจะว่าจาใด ป้อจะแบ่งหื้อ อันนี้นะป้อ ผมบอกหื้อ เรื่องตี้ไฮ่ตี้นา เอาหื้อไอ้บ้าเต๊อะ ผมบ่เอา ผมขอตี้บ้าน แต่ว่าเรื่องตี้ไฮ่ตี้นา เรื่องสวนไฮ่นา เอาหื้อไอ้บ้าเต๊อะ ผมบ่เอา ว่าเฮ้ย มึงว่าจาใด เอาหื้อ ผมเอาอะครับ ป้อ เออ ป้อได้มอบคน 30,000 ตี้บ้านตี้จองเป๋นตี้เรียบร้อย ขอหื้อลูก เออ แล้วก็ เมื่อป้อต๋ายไป ป้อต๋ายไปแล้ว จะไปเป๋นลูกไปยากกั๋น บ่าเดี่ยวนี้ขอหื้อลูกตึงสองเหมือนกั๋น กิ๋นข้าวหลายเน่อลูกเน่อ ป้อครับ ป้อ ป้อเฮาต๋ายไปละ ไอ้หล้าเหย เอา ป้อต๋ายไปละกะนี่ เออ บุญป้อเฮาน้อย เอา เฮาฟั่งจัดก๋านศพป้อกั๋นเน่อ เฮาจัดก๋านศพป้อแล้วก็ ทีนี้เฮาก็ เดี๋ยวนี้เฮาก็มาปั๋นข้าวปั๋นของต๋ามตี้ป้อบอก เดี๋ยวต้องเอา เดี๋ยวฟั่งปั๋นเต๊อะ วางสายแป๊บนึ่งก่อน แป๊บนึ่งเนาะ ก่ำลังรวมสายสามเณร อาจ๋ารย์เหลาลักษณ์เนาะ เป๋นช่วงเล่านิทานเนาะ ช่วงเล่านิทาน ครบ ครับ ชั่วโมง ครับผม ช่วงเล่านิทาน เบอร์นี้เนาะ น้าใหม่ ก็เบอร์เนี่ยกะ นิมนต์นิทานต่อครับผม ต่อเลย ครับ เอามาจ้วยกั๋น ส่งสังฆทานต๋ามป้อก่อน แล้วเรื่องอื่นเฮาค่อยว่าภายหลัง หลังจากตี้ส่งสังฆทานคาบ แล้วสองปี้น้องก็แบ่งสมบัติกั๋น เอาแล้วควายลอ อ้ายจะเอาก่อ เออ ควายอ้ายบ่เอา เออ จิ่งเอาไปเลี้ยงเต๊อะ อ้ายขอแค่คุ้มบ้านกับตั๋วบ้านปอละ นอกสวนไฮ่นาจิ่งเอาไปเต๊อะ น้องมันก็เอาไป น้องก็ได้เฮือกสวนไฮ่นาไป น้องก็เอาเงิน 30,000 ตี้ป้อเอาหื้อนั่นน่ะ เอาไปลงทุนปลูกผักหมุนเวียน ปลูกผักหมุนเวียน พืชผักผลไม้หมุนเวียนกั๋นไป ส่วนว่าอ้ายนั้น ป้อสั่งไว้ว่ากิ๋นข้าวลำกู้คาบ ก็เอาไปบำรุงบำเรอตั๋วเก่า ก็คือขึ้นกิ๋นร้านอาหารแบบหรูๆ ขึ้นร้านอาหารแบบหรูๆ กิ๋นแบบอาเสี่ยนี่เหรอ ได้เงิน 30,000 30,000 สมัยก่อนนะญาติโยม มันนัก อ้ายนี่ก็เอาไปถลุง เอาไปกิ๋นไปหยัง กิ๋นจิ๊นกู้คาบ กิ๋นลาบกู้กำ อี้ก็ เอาเข้าเงินทองก็เสี้ยงไป บ่มีประโยชน์หยังสักอย่าง ส่วนน้องเนี่ย เอาเงินไปหมุนเวียน ปลูกผักพืชผักสวนครัว ผลไม้ต่างๆ ตลอดจนถึงปลูกข้าวปลูกนา น้องก็มั่งมีสีสุข ทีนี้ส่วนว่าผู้เป๋นอ้ายนั้น เมื่อใจ๊เงินหมด เอาล่ะ จะไปขอทาน ก็กั๋วเปิ้นฮู้ว่าเกยเป๋นลูกเศรษฐี ข้าวก็หิว เอาแล้ว บ่มีข้าวกิ๋นละ บ่มีสตางค์จะซื้อข้าวกิ๋น วันนึ่งก็เลยไปหาน้อง พอไปหันใส่น้องก็ โอ้โห น้องเฮาเนี่ย ปลูกพืชผักสวนครัว ปลูกไฮ่ปลูกนา ข้าวของ พืชผักอะหยังต่างๆ ก็เจริญงอกงาม โอ้ เฮานี่ ก๊านน้องเฮา เฮานี่เอาเงินไปใจ๊หมด บ่มีหยังสักอย่าง ไอ้หล้าเฮ้ย หล้า หล้าอยู่ก่อนี่ ครับอ้าย โอ้ อย่างใดนี่ อ้ายอะหยังแต่งตั๋วอย่างอี้ล้ำเหลือ อะหยังโซซัดโซเซนี่ อ้ายเป๋นอย่างใดนี่ อ้าย อันว่าดีว่าแต๊นะ อ้ายขอกิ๋นข้าวสักคาบเต๊อะ อี้เหรอ โอ้ อย่างใดอะ แล้วเงินอ้ายมีไหน เงินตี้ป้อเอาหื้อ 30,000 ก็ไปมีแล้วหุ ตี้ป้อหังบอกว่ากิ๋นข้าวลำกู้คาบ อ้ายก็ขึ้นภัตตาคารหรูๆ กะ อ้ายก็ไปขึ้นภัตตาคาร ขึ้นร้านอาหารอย่างแต่ละวันแต่ละวัน ก็ไปมี โอ้โห แล้วบ่าเดี่ยวนี้อ้ายจะเยียะอย่างใด อ้ายขอกิ๋นข้าวสักคาบเต๊อะ มีหยังหื้ออ้ายกิ๋นพ่อง โอ้ กำเดียวก่อนเน่ออ้ายเน่อ กำเดียวก่อน บ่าเดี่ยวนี้ยังบ่เถิงเวลาเตื้อ ฮะ บ่เถิงเวลาเตื้อ บ่เถิงเวลาเตื้อ ผมจะออกไปไถนาก่อน น้องมันก็จ้างว่า ผมจะออกไปไถนาก่อน เอาควายมา ควายมันจะฮ้อน โอ้ แล้วอ้ายจะได้กิ๋นข้าวเมื่อใดเนี่ย ใจ๋เย็นๆ ได้กิ๋น เจ้า ต่อ ผมไปไถนาก่อน ควายมา ควายมันจะฮ้อน อ้ายอยู่นี่ถ้าผมเน่อ เดี๋ยวผมไปไถนาก่อน เฮ้ย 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 ก็ได้ เฮ้ย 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 ไป เฮ้ย ขวา ขวา เฮ้ย ขวา ขวา เฮ้ย ขวา เฮ้ย ขวา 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 ไป ขวาไป เฮ้ย ไป ไป ซ้าย ซ้ายหน่อย ไป เฮ้ย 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 ขวา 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 เฮ้ย เฮ้ย ไป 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 ไปซื่อ ไป เฮ้ย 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 ส่วนน้องก็ไถนาไปจ๋นปอลากปอป๋าย เอ้า อ้ายมันก็สั่นโยงๆ เนาะ เอ้ย อ้ายจะได้เข้าวันนี้ การทรมานคือการรอคอย หิวข้าวแต๊เน่อ น้องมันยังคงไถนาอยู่ ไป ขวา ขวา เฮ้ย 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 ขวา เฮ้ย ขวา ขวา โอ้ ไอ้ละ ปอ ควายปอฮ้องแล้วเนี่ย มันฮ้อนน่ะ เออ ยั้งอย่าป้องกะ ตรงเวลาเข้าแล้วนะ ยัง ไอ้ ยังก่อน ผมยังบ่มีสักอย่างเตื้อบ่าเดี่ยวนี่ ฮะ ไอ้ ยังแล้วบ่เฮ้ย เดี๋ยว มันยังบ่เตี้ยงเตื้อ มันยังไปบ่แล้วเตื้อไอ้ ก็ปลดควายได้แล้วกะ ควายมันบ่ฮ้องอะ มันฮ้อนน่ะ เดี๋ยวยังบ่เถิงเวลาเตื้อ ควายตั๋วนี้มันขี้ฮ้อน มันตึงอย่างนั้นนะ โอ้ จะได้ก่อนนี่ มา มา เอาไถมา เอาควายมา มา ไอ้จะไถนู่น มันก็ได้ มันค้างหันก็ได้ เอาค้างหันหลายห้อยอยู่ให้ อยากกิ๋นข้าวอยากเนาะ มา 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 เอาไถมานี่ เอาควายมานี่ มา ไอ้จะไถ เออ น้องไปเซาะของกิ๋นเต๊อะ นะ เฮ้ย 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 มึงไปจอบอารมณ์นะนะ เข้าไปยากนะ เจอกับมึงละนะ เฮ้ย เฮ้ย ไป ขวา ขวา ไป ขวา ไป ขวา ส่วนว่า อ้ายก็ทำหน้าตี้ไถนา น้องก็ไปเซาะหาผักพ่อง เซาะบ่าแคว้งบ่าเขือพ่อง เอามานึ่งกับน้ำพริก ขอศรัทธาญาติโยม อ้ายก็ไถนาโดยต๋าลายพึ่งพึ่งๆ กั๋นเนาะ ต๋าก็ลาย ก้อยไถไป เปื้อน้องต๋ำน้ำพริก นึ่งผักเรียบร้อย ก็ฮ้องอ้ายมากิ๋นข้าว มา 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 อ้าย ย่างก่อน ปลดควายได้ละ มากิ๋นข้าวได้ละ ถ้าบ่ได้กิ๋นกำนี้จะได้กำใด ก็เดี๋ยว อ้ายจะปลดควายก่อน ยอ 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 มาตางนี้ นี่ มึงกิ๋นหญ้านี่ กิ๋นหญ้านี่เน่อ ไปเซาะกิ๋นข้าวก่อน เปื้อเรียบร้อย น้องก็ เปื้อขึ้นเฮือนน้องไปเนาะ ไปหากั๋นน้ำพริกฝักนึ่ง โอ้ น้อง อะหยังมีกั๋นน้ำพริกกับฝักนึ่งตะเอี้ย มีตะเอี้ย ก็บ่มีกิ๋น บ่กิ๋นป๋ากำแล้วกั๋นนี่ บ่มีอ้าย โอ้โห เอา อย่างใดก็กิ๋นกั๋นต๋ายไปก่อนเนาะ อ้ายบ่กิ๋นข้าวจ๋นอิ่ม โอ้โห น้ำพริกฝักนึ่งเนี่ย ลำแต๊น้องแต๊ ก่อนนั้นนะ กำอ้ายจ๋ำกำป้อบอกไว้ก่อน ว่า หื้อกิ๋นข้าวลำกู้คาบ กิ๋นข้าวลำกู้คาบนี่ก็เลย เปิ้นบอกไว้ว่า บ่ใจ้ว่าเฮาจะกิ๋นร้านหรูๆ บ่ว่าจะขึ้นภัตตาคาร บ่ว่าจะหยัง มันบ่ใจ้ กิ๋นลำกู้คาบนี่คือกิ๋นหยังก็ได้ คือกิ๋นลำๆ บ่ต้องไปเปิด เนี่ย อ้ายจ๋ำได้ก่อ เนี่ย อี่ป้อเอาเงิน 30,000 หื้อก็หมดเลยอะ ก็ย้อนว่าอ้ายฟังผิดนะ โอ้ แต่อี่ป้อเปิ้นบอกจัดดีแต๊ เอาละน้อง อ้ายจะขอทำนาจ้วยน้อง ต่อไปนี้ อ้ายจะบ่เกเรบ่เหลวไหลละ อ้ายจะขอทำนาจ้วยน้อง ทำไฮ่ทำสวนจ้วยน้อง น้องก็เลย ในตี้สุดน้องก็เลยแป๋งตี้ไฮ่ตี้นาหื้อแหม อ้ายก็ขยันแหม ในตี้สุดก็เริ่มมีเงินมีทองขึ้นมา เนี่ยเน่อ ก๋านกำว่ากิ๋นข้าวลำกู้คาบ บ่ใจ้ว่าจะไปกิ๋นลาบกู้กำ บ่ใจ้จะไปกิ๋นอะหยังตี้มันหรูๆ เฮากิ๋นหยังก็ได้ ตี้หื้อมันเปื้อประทังชีวิต กิ๋นเปื้ออยู่ น้ำพริกก็ลำ อะหยังก็ลำ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมตังหลายก็ได้ว่า ควายนี่ของมึง มันไฟ ควายนี่ก็เหมือนแต่เฮากั๋วอย่างเดียวอะ เดี๋ยวนี้นะ เฮากั๋วเขาเอาเจื้อกมากอง เอาเจื้อกมากองอยู่ แควนมันมีไผอยู่ใก้ อ๋อ มันมีไผเนาะ ก็เขามี เขา หมอก็ใส่แหละ แม่น เนาะ หลวงปี้จะมีหยัง เชิญเลย ก็เหมือนตี้ว่าตะกี้เนาะ คนตี้บ่ค่อยฮู้จัก ทิฏฐิ คือต๋ายกิ๋นง่ายใจ๋อวยซะเนาะ มันจะมั่งมีบ่ได้ ต๋ายได้แต่เป๋นบางเตื้อ บางครั้ง จะบ่ต๋ายเลยก็เป๋นไปบ่ได้ เฮาก็ต้องทำบุญหนุนเฮาไปตวย แม่นก่อ อย่างตี้ความกึ๊ดหลวงปี้นี่จะทำไปตวย ตานไปตวย กิ๋นไปตวย แยกกั๋นเนาะ เป๋นส่วนๆ ไป ครับผม เอา จอผักกาดก็ลำเน่อ บ่าเดี่ยวนะ โอ้ ต้นใหญ่ๆ นี่เหมาะเจ้า ถ้าจะหื้อผักกาดนี่ มันต้องเข้าหน้าหนาว ใก้น้ำเหมย มันลำ กาดจ้อนแหหน่อยนะเนาะ ออกจ้อนแหหน่อย แต่มันก็ต้องลำ เฮามัก มักอยู่แล้วมันต้องลำนะ ต้นใหญ่ๆ เนาะ ต๋ายละ จอผักกาดไปส่งหื้อตุ๊เจ้า โอ้โห ตุ๊เจ้าผอมหมดอะ ได้แม่อัน แม่เนาะ มันคือ อันนั้นเฮาก็บ่ฮู้เนาะ ถ้าต่างวัดเจอกู้ขาบ กู้ขาบเต็งฮู้ไหน มันจะ เดี๋ยวบ้านนั่นก็ใส่ปิ่นโตไปส่งเนาะ บ้านนั่นก็ใส่ปิ่นโตไปส่งแหมเนาะ แม่อุ๊ยเฮาต๋ำน้ำพริกน้ำผัก ต้องเอาผักกาด ผักกาดต้ม ผักกาดลวก เอาไปกอบแถม เอาเข้าก็เป๋นตะเปิ้น มันก็มีน้ำพริกน้ำผัก แล้วก็ยังเอาอันผักขี้หูดไปกอบเลย ก็เพราะว่าก็เอาผักกาดไปกอบนี่กั๋นเนาะ เอา มีสายเข้าเน่อ เจ้า สามเณรครับ ครับผม สามเณรครับ ครับผม โอ้ สงสารพ่อสิ ขออภัยเนาะ ครับผม ผมก็จะติดโควิดด้วยตอนนี้ไออะ ตอนตี้ไอเนี่ยเนาะ กั๋วโควิดด้วย ตอนตี้ไอนี่กั๋วโควิด อย่างว่า เหมือนตลกเก เจ เจ เจอยู่นี่ว่าใหญ่มันนะ ต๋ายแล้วก้า นี่ไง มันจะว่าเลยนะ คนอย่างนั้นมันจะว่าเลยอะ ต๋าย ต๋าย ใหญ่ปราณีประนอมฝ่ายนั้น โอ้ บ่ใจ้ก่าฮะ ถ้ายกเว้นปี้คน ถ้าบ่โทร เอ๊ะ วันนี้ปี้สมัยเปิ้นยังบ่โทรหาอะ แน่ บ่ตอนละ บ่ตอนละ บ่ตอนบ่ละเนี่ย จ่มอยู่หั้นนะ แต่เฮาก็ตอนอยู่ก่ะ อ้าว ต้องจะไปช่วงหยัง ครับ อัน ป้อไอ้แต่ว่า โอ้ มะขามป้อมบ่ได้ละ ลูกหล้ามาให้ป้อมกิ๋นละ ใจ้ เต้ๆ เอามาหื้อกิ๋น มะขามป้อมอะ ลูกหล้านมันหื้อป้อมากิ๋นอะ อ้อ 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 ไอ้เขาลูบหลัง ป้อมันก็ลูบหลัง แม่ครัวหลับไปหมดแล้วกั๋นนี่ฮะ อ้าว ยายพร แม่บุญ มา เดี๋ยวมาก่อน มาแล้ว ขอโทษ เจ้า เจ้า แม่มาก่อน เจ้า ฟังนิทานม่วนอยู่เหรอ โอ้ ตะกี้ควายฮ้องดีแต๊ เหมือนเนาะ อย่างเงี้ย กั๋ว กั๋วโดนลาบ นี่ว่า กั๋วโดนลาบ ม่วนดีเนาะ เจ้า นี่ก็ดีสนใจ๋ เจ้า เจ้า ตะกี้น้องไหนอู้เรื่องจอผักกะ ฮะ ตะกี้จอผักกะ จอผักกาด ลำนะ แต่วันนี้แม่บอกจอผักกาด เมล็ดไม้น้องไหม บ้านน้องไหมออกหรือยัง เออ โดนฟันไปเรียบร้อยละ เออ ฟันเป๋นหยัง มันสูงเอาบ่ได้ เขาเลยฟันเอาอะ มันสูง แต๊กะ สูงแต๊เนาะ เออ ปลูกทำไมกะ มันสูง อัน คือคิดบ่ถูกนั่นน่ะ ปลูกเมื่อใดมันเบา ฟันเอา ฟันลงหมด เอ้ย มันสูง มันไปแต๊ สูงแต๊เนาะ เจ้า นั่นน่ะ ก่ำลังออกเนาะ มะลิดไม้อะ เจ้า แม่ว่าจะยำมะลิดไม้นะ โอ้ย ลำก่ะ เจ้า เนาะ เอาจิ๊นลาบมาแลกก็บ่เอา ยำมะลิดไม้นี่ก็ เอามากับผักก็ได้นะ เจ้า กับผักก็ได้ โอ้ ฝนตกเนอะ ตก แม่ก็หายางไปนี่ เนาะ ไปขี้ลงบ้าบ้า เออ มันไปตะปูนแล้วกั๋นอยู่เนี่ย มาละ มาละ เออ ตะกี้มันตกในเมือง เจ้า มันยางไปละ เจ้า พวกลิดไม้ มาสักฟักก็เอาเนาะ ฟักสักฝ่ามือนี่นะ เจ้า แต่มันบ่แก่นะ ฟักอันแก่นะ เอาอันอ่อนอยู่เน่อ อันตี้มันหักได้หั้นนะ เจ้า เอาไปซื้ออะ เอาไปหักเลยอะ ไปต๋ำก้อยอี้มันโน้มไปโน้มมา อ๋อ แสดงว่ามันอ่อนอยู่ เจ้า แล้วก็เอามาจี่เนาะ จี่ไฟเนาะ ดังไฟ ดังไฟเอาจี่ อันนั้น เอาจี่กับถ่านก็ได้ กับหลวกก็ได้ เอาปิ้งเอา เอาใส่แตะปิ้งเอา ปิ้งหื้อมันดำเน่อ หื้อมันอันไหม้หื้อหน่อย แหมมันปิ้งสองเผิกแล้วเนาะ หื้อมันสุก เจ้า แล้วก็เอาไปใส่ถุงไว้เน่อ อบไว้สักกำ สักกำ แล้วก็ไปเตรียมเอาอย่างอื่นก่อน ต๋ำน้ำพริกไว้ก่อนก็ได้ ต๋ำน้ำพริกไว้ก่อน ต๋ำน้ำพริกก็เป๋นหยัง ใส่ข่าหื้อหน่อยเน่อ เจ้า ข่าแก่ๆ เจ้า ใส่ข่าแก่ๆ หน่อย สักสามสี่แว่น เจ้า ใส่พริกแห้ง พริกแห้ง มักเผ็ดก็ใส่นัก บ่มักเผ็ดก็ใส่น้อย เจ้า แล้วก็ต๋ำ ต๋ำข่า ต๋ำข่า ต๋ำพริก ต๋ำหอมบั่ว หอมเตียมตวยเน่อ เจ้า บั่วหอมเตียม ใส่กะปิ ใส่หาตวยหื้อหน่อย เจ้า ใส่นักเหม็นหานะ ใส่มักน้อยเดียวปอละ เจ้า ต๋ำหื้อมันเหลือกๆ แล้วๆ หน่อย เจ้า แล้วก็อันนี้ก็เอาไปขูด ขูดมะลิดไม้ตี้เฮาอัน เอาใส่ถุงไว้หั้นนะ มาขูดเอาเปลือกมันออก มันจึงออกง่ายเนาะไหมเนาะ เจ้า แล้วก็อันนี้มันดำก็เอาไปล้างก็ได้ ล้างน้ำนะครับ ล้างน้ำแล้วก็เอามาซอย ซอย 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 บ่ต้องเอาอ่อนล้ำไปเน่อ เอาหนาหื้อหน่อย เจ้า หนาสักหน่อย ซ ซอยมันน่ะ ใส่ถ้วยไว้ ใส่จานไว้ เจ้า ต๋ำน้ำพริกแล้วเนาะ ซอยลิบไม้ไว้แล้วเนาะ แล้วต๋ำตุ๊บหอมเตียมตวยเน่อ ตุ๊บหอมเตียมนักแหน่อย เอาเจียวเอาไว้โรยหน้ามันเนาะ คั่วพริกตวย คั่วพริกตวย เอาไว้กับ มันมีคนมักเผ็ด เจ้า คั่วพริกตั้งมะขามเนาะ ใส่น้ำมัน เอาเจียวหอมไว้ก่อน เจียวหอมเหลืองแล้วก็เอาออกไว้ เอาไว้โรยมันเนาะ ถ้ามันนักก็เอาออกให้พ่อง แล้วก็เอาน้ำพริก เอาน้ำพริกเนี่ยต๋ำน่ะ เอาไปคั่ว คั่วมันหอม แล้วก็ใส่จิ๊นหมูก็ได้ ใส่จิ๊นหมู จิ๊นหมูสับนี่นะ หมูสับก็สามชั้นก็ได้ เอาไปคั่วใส่น้ำพริกหั้น คั่วใส่น้ำพริกเสร็จ เอาคั่วมันสุกๆ หน่อย แล้วก็ล้างครกก็ใส่หื้อมันมีน้ำไปหน่อยเน่อ มีน้ำ เจ้า หายบ่ดีเนี่ย เจ้า แล้วก็ปรุงไว้ ใส่ชูรสก็ใส่รสดีก็แล้วแต่คนชอบคนมักอันใดเนาะ เจ้า แล้วก็คั่วเสร็จแล้วก็ว่าเอาอะ เอายกลงปิดไฟ แล้วก็เอาตักมาอัน เอามาฉุนกับบะลิกไม้ มาคน คน คน หรือเอาตวย เอาคั่วตวยในหั้นก็ได้ ในหม้อขางหั้นน่ะ เจ้า เนาะ เจ้า คนกิ๋นไป จับหรือยัง จับพริกจับเกลือแล้วบ่ เอาใส่จานไว้ ใส่จานเนาะ แล้วก็นี่ก็ซอยหอม หอมบัวกับกะหล่ำนะ หอมบัวดิบนี่นะ เจ้า เจ้า เอากับตวย แคบหมูเอย ต้นหอมป้อมโรยหน้า หอมเจียวโรยหน้ามันนะ พริกคั่วตวย เอามาแอมไว้ตวยหั้น กิ๋นกับ ตักกับผักอะหยัง เอา น้องไหมว่ากับผักอะหยังลำ ผักนะ ผักข้าวตองก็เอามากับ เออ ผักอันอะหยังก็ เดี๋ยวก่อน ผักนอก ผักกาดขาว ก็เอามากับ แล้วก็บะเขือเจ้าพระยาก็เอามากับ หวานดีเนาะ บะเขือมันหวานเนี่ย เอามากับหมดอะ เออ แล้วกิ๋นมันถึงกับได้กู้อย่างนะ เจ้า เอ๊ะ มักนะ กับได้หมดนะ โอ้โห เจ้า คนมักผักมันกิ๋นก็กิ๋นไปเลยอะ เออ มันตึงเป๋นพิษเป๋นภัยหรอก เจ้า ผักพวกนี้มันเป๋นยาทั้งนั้นน่ะ ลิบไม้นี่ก็เป๋นยาสมุนไพรเนาะ ผักสะอม เจ้า บะลิบไม้ บ่ใจ้ผักชะอม ผักหวาน ลิบไม้อะ ประเภทกา ลิบฟ้า เป๋นฟักๆ อะ เป๋นฟักแบนๆ น่ะ ตี้เฮากับลาบอะ ตี้มันขมๆ หน่อย สับๆๆ กับลาบอะ มันทำไมเหมือนมีดอะ เหมือนมีดอะ เหมือนมีดน่ะ น่ะ บางทียาวเป๋นแขนปู้นนี่ เจ้า มันมีแบบลิบไม้ตี้มันบ่ขมเนาะ เจ้า มันออกเขียว เขียวอ่อนๆ น่ะ ถ้าเขียว เขียวแก่ๆ มันลำนะ เจ้า มันลำ ขมหวาน กรอบดี กรอบ เจ้า มันมีประโยชน์เยอะก่อ ฮะ ฮะ มันแก้หยังพ่อง มันแก้หยังพ่อง แก้ไข้หวัด โอ้ หรือว่าแก้ ก็เดี๋ยวก่อนเน่อ โรคอะหยังพ่องอะ ก็ลืมมาแล้วฮะ อ่านอยู่นะ โอ้ ใน ได้เป๋นหมอ มันขับเหงื่อ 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 มันขม มันร้อน โอ้ ขมลำนะ กระหายน้ำ ขมลำนะท่านเณร แต่ท่านสมัครสัน ขมลำดีนะ ขมลำดี แม่นี่มา เอากับน้ำพริกป๋าก็ลำ ก็ขนาดปี้นี่นะ ยังกิ๋นได้เลย ทำให้ตาเป่งอะ ลำหวาน ขมน้อยๆ น่ะ ยิ่งห่อไปแจ่น้ำป๋าซ้ำลำ กับจิ๊นลาบก็ลำ ลาบป๋า ลาบป๋าก็เหมาะ น้ำพริกป๋าก็เหมาะ โอ้ ยายเหลือนี่ ต้มแพงขนาดนั้น หน้าต่างได้ปิด ปู้น วิทยุเขามีหน้าต่างปู้น คนนั่งเตี้ยงวิทยุมีเสียง เจ้า อุ้มวิทยุไว้ เดี๋ยวลมปั๊ดไปนึ่ง มีนั่นน่ะ ฝนสาดก็ เอาไม้เปิ้นหน้าต่างไว้ก่อน ลมนะ เปิดกระจกอะกะ แต่มุ้งลวดปิดกะ อ๋อ ปิดกระจกหัวฝนสาดกะ บ่เป๋นหยัง เจ้า บ่เป๋นหยังค่ะ จ้ะ อ่ะ แล้วละ คั่วลิดไม้ เออ ยำ บ่ใจ้คั่ว ยำมะลิด เจ้า ยำ ยำ เจ้า ใส่หยังแม่ เจ้า กิ๋นได้ละ ลิดไม้ เอา เจ้า ไปอีกแล้วเด้อ เจ้า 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 สวัสดีเจ้า โอ้ ตักมา ตักมา อยากกิ๋นข้าวจ้า เอี่ยก็เน้น จะไปนอนเนาะ เดี๋ยวหลับนะ โอ้ บ่นอน บ่นอน นอนบ่ได้ โอ้โห ว่าคำเดียวอะ คำเดียวก็กำ เจ้า มีสายมาเน่อ เจ้า โอ้ ก็ใครๆ ก็ลำหลอกเขานะ ฮะ ลิดไม้อะ โอ้ ลำก่ะ ครับ ปี้พรมีไหนล่ะ ปี้พร มาเน่อ คิวปี้พรล่ะ ยายพรคือเน่อ ยายพรไข่เจียว ยายพร ยายพรแม่ ยายพรไข่เจียว มาแล้ว นี่ปี้พร เจ้า เจ้า นึ่งไหน เจ้า จะพูดยำผักบุ้ง ผักบุ้งลิดไม้เนาะ เจ้า กะหล่ำเจ้า ตางบ้านปี้ใส่แคบหมูเจ้า ตำไปตำอย่างนึ่ง แต่ตี้บ้านปี้น้ำฟักแดงๆ มันจะขมนะ แต่ฟักเขียวมันจะบ่ค่อยขมเจ้า เจ้า จ้ะ มันเฮาดูแคบมันก่ะ เจ้า แคบอันน่ะ แคบแดงๆ เนี่ยนะ เจ้า โอ้ เออ เขียวนี่แบบบ่ขม บ่ขม เอาไว้กับลาบควายก่ะ กุ๊กกุ๊กบัฟฟาโลนะก่ะ เว้ย ตับชุดๆ เลยอะจ้ะ นี่นะ เมนูอาหาร ตอนแรกจะยำไข่ดาวเอาไว้เมนู เอาไว้คราวหน้าดีกว่าเนาะ เฮ้ย นั่นได้ยินว่ายำไข่ดาวนี่นะ ปี้หิวข้าวขนาดเลยแต่นะ เพราะว่าปี้กิ๋นจ๋นปุ๊บ 11 โมงเกิ่งแล้วจ้ะ แล้วหันมาก็ได้กิ๋นข้าวละ แต่วันนี้จะมีแกงหยวก ตอนเจ๊านี่แกงหยวกใส่ปลาแห้ง แกงแบบเมืองๆ น้องไหม เจ้า เจ้าก็ไปเอาหยวกมาเนาะ เอาตี้มันอ่อนๆ นั่นน่ะ เอาตังในน่ะ เจ้า เอามาล้างน้ำ ตัดเป๋นต้อนๆๆ นะเจ้า ต้อนประมาณสัก 2 นิ้ว นิ้วมือนะเนาะ ตัดๆ แล้วก็เอาล้างเสียก่อน แล้วเอามาซอยเนาะ ซอยแล้วเอาไส้ในมันออก ตี้มันเป๋นใบน้อยๆ อ่อนๆ นั่นน่ะ เจ้า เอาออกขว้างเหีย เอาซอยไว้ก่อนนะเจ้า แล้วก็วิธีทำเฮาก็เอาพริกก่อนนะเจ้า เครื่องแกง เอาพริกแห้งนะเจ้า สัก 5 เม็ดเลยนะเจ้า ใส่กระเทียม เอากระเทียมใส่ เอาหอมแดงใส่เนาะ ตำหื้อมันละเอียดๆ นะเจ้า ตำหื้อละเอียด แล้วก็พริกใส่หน่อยนึ่งเจ้า เอาใส่ทีหลังก็ได้ หรือเอาใส่รวมใส่กั๋น ตำหื้อละเอียดนะเจ้า ตั้งหม้อหื้อเดือดเนาะ เจ้า เอาเครื่องแกงลงไปเลยเจ้า ลงในหม้อน้ำเดือดเนาะ แล้วเฮาก็ล้างปลาแห้ง แห้งสักสองตั๋วเนาะ ปลาแห้งปลาลิดเนาะ สองตั๋ว เอาแกะเอากะเนื้อมันก็ได้ หรือว่าอาจจะหักวุ้นหักเทใส่ก็ได้ แล้วแต่ชอบเอา แต่ว่ามีคนเฒ่าก็เอาปอกแกะเอาก้างมันออกเหีย ใส่ในหม้อแกงนะเจ้า ต้มเดือดปะลงปะลงแล้ว เนี่ย ปี้พร จ้า ถ้าหักปูนหักเพนะ จ้า ถ้าบ้านน้องใผได้หาขว้างอะ แกะ แกะเอาแค่เนื้อมันนะ แล้วก็เถ้ามีเต็มหัว ข้างจะเป็นฟัก ใจ้อะ ป้อน้องน่ะมันจะเป๋นคนหาขว้าน เขาก็ชอบเม็ดใหญ่ๆ นี่แหละ มันเลือกเอาก้างออกเด้อจ้ะ ก้างเนี่ย เอาปลาแห้งเข้าใส่ เรียบร้อยมาเดือด แล้วเขาก็เอาหยวกเข้าใส่ ปิดฝาไว้สักพักหนึ่ง ปิดต้มดูเนาะ เจ้า ต้มจะได้ ถ้ามันจืดหยังเขาก็เติม มันก็สิแก่น้อยจ้ะ หรือว่าชูรสให้น้อยหนึ่งก็ได้จ้ะ เจ้า ไม่ใช่เก็บ ถ้าเก็บแล้วแค่ยากเด้อจ้ะ เดือดเสร็จแล้วเนาะ เออ แล้วก็เอาผักลาผักแคเข้าใส่เนี่ย ใส่สักกำเดียว ก็เอาวุ้นเส้น เดี๋ยวแก้วุ้นเส้นสัก เอาน้อยเนาะ เอาวุ้นกำก่อน เอาน้อยนี่แช่ให้มันนุ่ม แล้วก็ตัด ตัด ตัด แล้วก็ใส่ลงไปเนาะ นี่จ้ะ ก็แปลกใจ๋อยู่ว่าอันตังละปูนเป๋นหยัง อันแก๋งหยวกใส่วุ้น เออ ใส่วุ้นเส้นลำจ้ะ อร่อย เต็มหม้อแกงอะ เต็มหม้อ แบ่งไปตี้บ้านเหนือแล้วใต้เนี่ย แล้วก็เหลือก็เกลี้ยงหมดเลย กิ๋นกับข้าวไปเจ๊าก็มาตอนนั้น อันนี้คือกิ๋นแล้วก็ถ้ายำไข่ดาวตอนนี้ตี้ปวดขยะเข้า นี่ก็เอาน้ำมะนาวใส่แก้วไว้เตรียมไว้ เจ้า ที่พงของเมนูข้าวมันม่วงเจ้า เจ้า น่ากิ๋น น่ากิ๋นจ้ะ พี่พรครับ ม่วงก็ใกล้จะหมด เดี๋ยว เดี๋ยว พี่พร เดี๋ยว ยำไข่ดาวอะ จ้า ยำไข่ดาว วันหน้าก่อน วันหน้าก่อน โคตรเข้ากั๋นนี่แหละ คนนึ่งอะ ใจ้ มันจะบอกว่าตี้พรยำไข่ดาว เอา วันหน้าก่อน แล้วก็กลัวเวลามันหมดเลยนะ จะเอาอะไร เดี๋ยวถ้าเอาข้าวมันม่วงก่อน ถ้ามีเวลาจะยำไข่ดาวต่อนะเจ้า เจ้า ครับ จ้ะ ยำข้าวมันม่วงเนาะ เอาปีม่วงกระเทียมไว้ก่อนนะ เอาม่วงสุกนั่นน่ะ มันจะเป๋นม่วง ช่วงหลังนี่มันจะมีช่วงอนันต์นักนะเจ้า เจ้า นะ แต่ตางบ้านนี่คงมันจะมีม่วงนี่หลายอย่างก็บ่ฮู้เน่อเจ้า แก่นใหญ่ๆ นะ ใหญ่ๆ จะมีงาช้างแดง หรือว่าแดงจักรพรรดิหยังสักอย่างนะ เจ้า เฮาก็บ่เกยกิ๋นเนาะ มันใหญ่ขนาดนะ มันลำเจ้า ถ้าบ่มีโควิดนี่เฮาบ่ได้กิ๋นน่ะ แดงจักรพรรดินี่นะ หมดเลย เจ้าของนี่กะ เจ้าของก็ปะละปะเลย ยังมาเอาเลาะว่ะ ไปได้แล้วผม ปะละ ห่วงว่าได้ผม อัน ต๋าต๋อนตี้อันมีโควิดเนี่ยเนาะ จ้า ก็มีโควิดฮะ ตึงต๋าเนาะ ป้อเลี้ยง จ้า เดี๋ยวนี้เป๋นป้อเลี้ยงลำไยหมดกา จ้า ได้ออกเป๋นป้อเลี้ยงลำไยละจ้า เจ้า ใจ๊หลายตางนะคงอะ เจ้า ใจ๊ตึงขาดมื้อจ้า เจ้า ถ้าเฮาทำได้นึ่งข้าว เฮาก็ไปซื้อข้าวนึ่งมาสัก ข้าวเหนียวนั่นนะ มาสัก เจ้า 1 กิโลก็ได้เจ้า เจ้า ทำน้ำกะทิเนาะ แล้วก็มีกะทิ ถ้าเฮาไปซื้อตี้ร้านเฮาก็ง่ายดี สะดวก เฮาก็เอากะทิกล่องก็ได้เจ้า กะทิกล่องกลางอะเนาะ เส้น เจ้า ได้นะ สักหนึ่งกล่องอะเนาะเจ้า ใส่หม้อไป หม้อ ตั้งหม้อมา แล้วก็ตั้งหม้อกระทะเนาะ กระทะก็ได้ หม้อก็ได้ เอาใส่เดือดแล้วก็เคี่ยวเดือด เติมเกลือลงไปนะเจ้า เอาเกลือลงหน่อย และน้ำตาล ถ้าจะใจ๊น้ำตาลปี๊บมันจะ มันหอมดีนะเจ้า เจ้า น้ำตาลปี๊บสัก วงนะเจ้า ต้องเอาหวานล้ำนะเจ้า พอดีพอกะทิมันเดือดขึ้นมาเนาะ เอากับน้ำตาลลงไปเจ้า เคี่ยวขั่ว ขั่วลงไป เอาเกลือสักหนึ่งช้อนชาน้อยๆ เนาะ ใส่ลงไปนะเจ้า น้ำมันขึ้น ขึ้นมันแล้ว เคี่ยวไป น้ำตาลละลายแล้ว เกลือละลายแล้ว ขึ้นมัน เฮาก็เอาข้าวนั่นนะ ลงขวด ขวดไปหื้อมูนไปเรื่อยๆ เจ้า เม็ดมันใสนะเจ้า เม็ดมันใส เฮาก็ปิด ปิด ปิดไฟไว้ก่อน แล้วก็จะมีกะทิสักหน่อยนะ สักกล่องน้อยๆ นึ่งก็ได้เจ้า เอาไว้ราดกับหลูนเนาะเจ้าน้องไหม เจ้า เฮาปิดฝาไว้แล้ว ได้จ้ะ หื้อลำนะ เฮาก็มีถั่วนะ ถั่วเขียวนะ ถั่วเขียวเฮาไปล้างแล้วแช่ ต้องแช่ก็ได้ ถ้าล้าง ล้างถั่วเขียวหื้อสะอาดเนาะ เอามาคั่วไฟอ่อนๆ นะเจ้า คั่ว คั่วไปคั่วมา พอมันเหลือง มันกรอบแล้ว เฮาก็ได้เนาะ เฮาก็ปิดไฟละ แล้วก็เทใส่จานไว้เนาะ พิธีเฮาจะมารับประทานเนาะ แล้วก็เอา เฮาตักข้าวมันม่วงตี้เฮาปิดฝาไว้นั่นเนาะ ตัก แล้วก็เอาน้ำกะทิตี้เฮาไว้ราดลงไปเนาะ เจ้า เอาม่วงตี้เฮาปอกม่วงอะนะ ปอกม่วงไว้ราดบนหน้าข้าวมันนั่นน่ะ แล้วเฮาก็โรยถั่วทองตี้เฮา ถั่วเขียวตี้เฮาคั่วไว้น่ะ แล้วลำจ้ะ เวลาเฮากิ๋นเนี่ยจะได้ถั่วทองคั่วนะ หอมจ้ะ น้องไหม เจ้า จะกรอบๆ จ้ะ ตามเจ้า อ๋อ แม่นเจ้า อันนี้ต๋อนตี้มัน บ่าม่วงยังก่ำลังสุกใหม่ๆ เนาะ ต๋อนนั้นยังโควิดยังบ่มาแต๊เตื้อ จ้ะ แล้วน้องกวางน่ะก็ซื้อมาหื้อ จ้ะ เปิ้นจะทำแบบสำเร็จเนาะ จ้ะ เฮาก็นึกว่ามันน้อยๆ น่ะ เฮ้ย เจียงบ่น้อยสักกำไหนก่อน จ้ะ กล่องนั่นน่ะ มันบ่ใจ้กล่องโฟมนะ มันเป๋นก๊อกเนาะ จ้ะ มันเป๋นก๊อก แล้วมันมีฝาปิด มีบ่าม่วง มีข้าวอยู่ในหั้น แล้วก็มันชุดของมัน มันก็จะมี อย่างปี้พรว่าน่ะ มีกะทิ กะทิออมน้อยๆ เนาะ จ้ะ แล้วก็มีถั่ว อย่างปี้พรว่าน่ะ จ้ะ แล้วเฮาก็ใส่เข้าไป โอ้ กิ๋นป้อมเสี้ยงว่ะ เฮาก็นึกว่า ต๋อนแรกเฮานึกว่า โอ้ย เนี่ยเนาะ จ้ะ ยังบ่ตันได้กิ๋นเลยว่ะ เวลาเหลืออยู่ก่อเจ้าน้องไหม เดี๋ยวน้องกดเวลาดูก่อนนะ เดี๋ยวนะ ยังเหลือน้อยเดียว เอาไว้เสาร์หน้าเนาะ แล้วก็เอาวันจันทร์ไข่ดาวไว้เสาร์หน้าก็ได้เนาะ เจ้า เจ้า เอาไว้เสาร์หน้า เจ้า จ้ะ วันนี้วันศีลใหญ่เนาะ เจ้า เราเร่งปฏิบัติอุกฤษฏ์หน่อย เดินจงกรม นั่งสมาธิ เดี๋ยวนี้มันดีละ พวกเจ้า ตี 5 นี่ก็ได้ออกลา แบบแล้วนะเจ้า เจ้า หนึ่งวันนะเจ้า เจ้า นะ ขอบคุณน้องใหม่นะเจ้า เจ้า วันพูกก็มา วันพูกมีเวลาก็ค่อยมาทำก็ได้เจ้า เจ้า ต่อไปเฮาจะเอาอะหยังออกสักหน่อยเนาะ มีเวลาสักหน่อย เจ้า ถามกั๋นเลย นิมนต์อาจารย์สมัครครับผม อะไรเอ่ย มีปากไม่มีฟัน กินข้าวทุกวันได้มากกว่าคน อะไรเอ่ย มีปากไม่มีฟัน กินข้าวทุกวันได้มากกว่าคน ญาติโยมลองโทรกับเข้ามา ลอง สี ผิด ตอบหม้อข้าว โอ้ อ๋อ อะไรเอ่ย หน้าแล้งอยู่ถ้ำ หน้าน้ำอยู่ทุ่ง กบ ผิด ข้าวเกรียบงา ฮะ ข้าวเกรียบงา ข้าวเกรียบงา ว้าย อันนี้มันถูกว่ะเนี่ย อะไรเอ่ย อ้ายบ้ายเดินหน้า อ้ายบ้าเดินหลัง อ้ายบ้ายเดินหน้า เดี๋ยวเขาว่าใหม่ ว่าเป๋นเมือง ไอ้บ้ายเดินไปตางหน้า ไอ้บ้าเดินมาตางหลัง เออ คนบ่เตะมากั๋นเนี่ย คนไถนา เออ ไอ้หนุ่ย เขาจะมาช่วยละ อะไรเอ่ย ตัวเป็นไม้ ไส้เป็นดิน หัวเป็นยาง หืม ชอบ หัวเป็นไม้ ส่วนใหญ่อยู่ในโรงเรียนมหาลัย วัดก็ไม่ค่อยมีอะไร มีอยู่ ถ้ามีโรงเรียนนะ ตอบว่าไง ดินสอ ถูกต้อง ถามเลย อะไรเอ่ย ตัวอยู่ในรู หูอยู่ในนา ตาอยู่บนต้นไม้ บ่ตะกบ ตอบ หนูเห็ดหูหนู มะกล่ำตาหนู โอ้ อะไรเอ่ย ต้นเฒ่าสายดิ่ง ลูกวิ่งเข้าป่า เนี่ย แต่กำเมืองก็จะพูดไปอีกอย่างเนาะ แต่นี่เขาทำแบบออกไทยเนาะ อะไรเอ่ย ต้นเฒ่าสายดิ่ง ลูกวิ่งเข้าป่า อะหยัง หนังสติ๊ก โอ้ อะไรเอ่ย เช้าเช้าท้องโป่ง ตะวันโด่งท้องแฟบ แล้วพรุ่งนี้ท่านสมัครก็ต้องไปแล้วน่ะ บิณฑบาต ถูกต้อง อะไร สอง น้าใหม่พ่อ สองขา บ่มีปีก แต่บินได้ สองขาไม่มีปีก แต่บินได้ พระเจ้าบิณฑบาต ถูกต้อง เอาขอท่านสมัครนะ อะไรเอ่ย จีนทำ ไทยเขียน อะไรเอ่ย จีนทำ ไทยเขียน จีนทำ ไทยเขียน จะกวนเยอะนะ อันเนี้ย แต่ความจริงมันก็ไม่กวนเท่าไหร่นะ มัน ที่สอง ต้องจุดก่อนอะ จุดแล้วก็ เทียน เทียนไข จีนทำ ไทยเขียน ตอบเทียนไข เออ กำผวน อ๋อ อะหยังอ้อ เฮือหยัง ต้องไปกำสองลำ ลำเดียวก็บ่ได้เน่อ เฮือหยังต้องไปกำสองลำ เฮือยง เพราะมันจูงกั๋นน่ะ บ่ใจ้ บ่ใจ้ เฮือสองคนปี้น้อง บ่ใจ้ ใจ้กู้คนเนาะ อ๋อ ของใจ้อ๋อ เขียดแต๊ะ ไปละ เขียดแต๊ะ กองใบ้นี่ได้เลยจ้ะ ถูกต้อง หยัง นั่งสูงยืนต่ำ หมา อะหยังอ้อ ปิดหัวร้องไห้ อยู่ในโรงครัวนะ ปิดหัวร้องไห้ ครับผม อยู่ในโรงครัว อยู่ห้องครัวครับ พริกแต๊ะ อยู่แถวเตาไฟ ใบ้ละ แถวเตาไฟ หม้อแก๋ง ถูกต้อง หม้อข้าวเดือด ไอ้หยัง แก๋งหยังบ่เข้าบ้านเข้าเมือง แก๋งหยังบ่เข้ากับเปิ้น โอ้ ก็อยู่ตวยกั๋นหมด มันบ่เข้ากับเปิ้นอะ แก๋งโฮ่ เอ้า แก๋งโฮ่อยู่ตรงก๋างเลยอะ นี่จะบ่เข้าเปิ้นเลยอะ ละ เปิ้นหาแก๋งนะ บ่ใจ้ว่านะ ยุงขบ โอ้ เจ้ากรรมนายเวรมาใต้ดิน นอนหลับไปวันก็ยุงขบ จัดรายก๋านก็ยังมาขบอยู่ แก๋งหยังอะ บ่เข้าหมู่เข้าจอง แก๋ง แก๋งฮะ มันอยู่บ้านเฮาก่อ หยังครับ มันอยู่บ้านเฮาว่าอยู่บ้านคนอื่น มันแน่ละ แล้วแต่อารมณ์เปิ้นน่ะ อารมณ์เปิ้นอย่างเงี้ย มันเงี้ย มาเฮาอย่างเงี้ย เหมือนกั๋นเนี่ย แล้วแต่อารมณ์แล้วก็ทรงผมกะ แล้วแต่อารมณ์ ถ้าหวีดีก็งามกะ หวีบ่ดี หวีฮ้างก็บ่งามเลย ก็หัวอยู่หัวใหญ่กะ เอ๊ะ หยังฮะ แก๋งหยังบ่เข้าหมู่เข้าจุม ใบ้มาหน่อย บ้านเฮาก็มีเหรอ ฮะ บ้านเฮาก็มีอะ น่าละนะ น่าละบอก แก๋งหยังบ่เข้าหมู่เข้าจุม แก๋งผักละ บ่ใจ้ ผักละมักกะ อ้อ บ่เข้าหมู่เข้าจุม แก๋งหยังบ่เข้าหมู่เข้าจุม แก๋งหน่อไม้ บ้านน้องมีว่ะ มีครับ วัดก็มีครับ เอ๊ะ มีครับ แก๋งมะนูน บ่ใจ้ครับ แก๋งมะนูนมันต้นต่างอยู่ตี้เก่านั่นแหละ อันนี้มันบ่เข้าใผนะ แก๋งปี แกงปี๋เขาลำอยู่ อยู่ด้วยหมู่อยู่ฝูงอยู่ อ๋อ เอา เอาละบ่ เนาะ แกงแค เออ นั่นเต๊อะ ตึงแคใผเนาะ แคใผละ ท่านสมัครสู้ปะ อะไรเอ่ย รถยนต์ก็ไม่ใช่ รถไฟก็ไม่เชิง วิ่งเตลิดเตลิงเปิดเปิงอยู่กลางป่า แมงแสนตี๋น ถูกต้อง กิ้งกือ หมายความว่ากิ้งกือเดินอยู่ทั่วไป อะไรเอ่ย คน 300,000 หามแกนไม้ประดู่ ก็แมงแสนตี๋นน่ะ ถูกต้อง กิ้งกือ แกนไม้ประดู่ หมายถึงตัวกิ้งกือ มีสีแดงคล้ายสีของไม้ประดู่แดง กิ้งกือนั่นแหละ ก็คือแมงแสนตี๋นหรือว่าแมงคานั่นแหละ เออ เจ้าก็ไปเชื่อแล้วนะ เออ ไปไหนก็บ่ได้ เมาใส่เกิบ ตี๋นมันลับ ใส่เกิบมา 7 โมง ใส่เกิบยุ่งอะ มันมาใส่บ่ฮู้แล้ว มันบอกว่าแสนตี๋นก็รู้ โอ้ ทหารเกิบมันแหละ มันนอนหงายได้ มันนอนหงาย แมงแสนตี๋น แมงแสนตี๋นนะ มันติดไฟแดงเนาะ พอไฟเขียวออก มันจะเลี้ยวซ้าย มันจะยกเท้าข้างไหน ยกเท้ากี่ข้าง แล้วมันยกข้างไหน ข้างหน้า โอ้ สองข้าง ไอ้ยกหัวออกอะ ใจ้ไง มันยกตี้ตี๋นอะ แมงแสนตี๋น โอ้ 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 ขอโทษ อาจ๋ารย์ อาจ๋ารย์ตอบได้เน่อ เนี่ย กำถามอาจ๋ารย์นะเนี่ย โอ้ อาจ๋ารย์ว่าไหน เออ แมงแสนตี๋น ยกแข้ง ยกแข้งซ้ายอ่ะ กี่แข้ง โอ้ แสนตี๋น ยกตึงแสนนั่นน่ะ ถ้ายกตึงแสนมันก็ตักหงายอะ เออ บุญฉันมีแต่คงไม่ถึง เอ้า เกือบถูกแล้วนะ เข้าใจ๋ ยกเกิ่งเดียวก่ะ บ่ถูก แมงแสนตี๋น ยกข้างใด ยกข้างขวาก็บ่ได้เนาะ ไปโก้นนะ โล่นน่ะเนาะ เนาะบ่ ครับ มันก็ยกแข้งเดียวแข้งซ้ายอะ อู้ไปอี้ก็บ่ว่าล่ะ ได้ละ โอ้ สองขีดละก่ะ โอ้ เดี๋ยวถามพระอาจ๋ารย์นะก่ะ ถ้าอู้อี้ก็ต้องถามพระอาจ๋ารย์ เปิ้นได้เปิดเพลงหื้ออะ ท่านสมัครต่อเลย ยังเอา 4 บาทฟาดหา ยังเอา 4 บาทฟาดหา นี่เหรอ 4 บาทฟาดหา เจ้า 4 บาทฟาดอาหาร ฟาดหาง ฟาดหา ไม่ใช่หางนะ 4 บาทฟาดหาง ผักตำลึง โอ้ มันไปใจ้ 4 สลึงก่ะ 4 สลึงเป๋น 1 บาทเดียวเนาะ นี่เนาะ นี่เฮาประท้วงว่า 4 สลึงเป๋น 1 บาทนะ อะหยังวะ ต้นเฒ่าสายพาน ลูกยานตรงเตง ต้นบ่ฮ้อยบ่น้อย บ่ฟักแก้ว บ่ฟักหมู ตอบมาละ ก็น่าก็บ่ฮ้อยบ่น้อยนะกะ ฮู้จักบ่ละว่าก่ะ อะหยังอ้อ ไก่แม่เตี้ยเขี่ยเก๊าเสา ฮะ ไก่แม่เตี้ยเขี่ยเก๊าเสา แต่บ่ใจ้ไก่นะ กำตอบมัน งู มดดำมดแดง อะหยังอ้อ เรือนสองเสา หญ้าคาสองตับ นอนไม่หลับลุกขึ้นร้องเพลง บ้านนอกเขาจะปลุกแล้วตี 4 หรือ อ๋อ ไก่ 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 ลูกยังมาบ่กิ๋น ลูกยังมาบ่กิ๋น มากิ๋น เออ แป๊บเดียวเที่ยงคืนแล้วเนาะ ถูกต้อง ถูกต้อง อำลาแล้วก้า ลูกยังอยู่บนหลังคา ลูกยังอยู่บนหลังคา อันนี้ นี่ฮู้แล้วเน่อ นี่เนี่ย นี่บ่แจ้งแล้วเน่อ ลูกบนหลังคา อาจารย์โทรมา เดี๋ยวโทรกลับเนาะครับ เพราะตอนนี้อยู่ในสายเนาะครับ ใผ อาจารย์ธวัฒน์โทรมา อ๋อ ฮับเลย ไปฮับบ่เปิ้น หลับฝันหันพวกเขาตายดูไปคาละ หลับฝันหันน่ะ ดูก้านนะก้า เออ ดูก้าน ถูกต้อง เออ ว่าหลับต่อเด้อ สวัสดี เออ แต่ไหนๆ มาก็ สักคำถามป่ะ แม่นว่า อันนี้หมู่หัวหน่อยลูก เออ อีก้านตี้ป้อเอาไปคานั่นเนาะ แม่น มาก็บ่กิ๋น ก็บ่กิ๋น บนหลังคากระดูกเนี่ย เออ ดูก้าน ก้านมันมีสองอย่างนะ ดูก้านต้อแต๊ตี้ป้อเอาไปก็มีนะ ดูก้านต้อแต๊ นี่เหมือนกั๋น ดูก้านต้อแต๊ บ่าเฮะตกหลุมน่ะ เป๋นดอก เป๋นดอก ถ้าคนสวยก็จะควันเนี่ย เออ มีงาเป๋น เดี๋ยวก่อน มีงาเป๋นปัน แตงคนบ่เข้า มีงาเป๋นแสนเนาะ เป๋นปันก็ได้ เป๋นร้อยก็ได้ นัก นะ เป๋นปัน แตงฟันบ่เข้า กูจะไปใจ๊ไปแตงใผมันต้องได้ งาบ่มีประโยชน์ งา งาต๋ามห้อย ฮะ งาต๋ามห้อย พวกใส่เข้าเมืองน่ะเหรอ บ่ใจ้ หือ บ่ใจ้ งาดำงาขาว งาดำงาขาว นี่เขาบอกได้เลยว่า ก็ใส่ขนมชนิดหนึ่ง งาขม้อน งาขี้ม้อน บ่ใจ้ จะตอบว่างาอี้บ่ได้ มันต้องเป๋นขนม อ๋อ ขนมงา ใบ้เนื้อสดๆ แล้วนะ ขนมวง ใจ้จ้ะ ข้าวแต๋น ข้าวแต๋นก็ยังบ่ใจ้เตื้อ ข้าวโพด มันคล้ายข้าวแต๋นนะ มันคล้ายข้าวแต๋นนะ ข้าวหนุงา เจ้า เจ้า เอาแคบถูกแล้ว แต่ก่อนน้องได้กิ๋นลงนะ เออ เขาลูกสันกะแปงมาหื้อกิ๋นน่ะ แผ่นน้อยๆ น่ะ หมอกอัน ข้าวแคบไม่หมอกไอ้หยังฮะ ไม่หมอก เดี๋ยวก่อน ปอปอใหญ่เนาะ ปอปอใหญ่ เขาแปงมาหื้อน่ะ รุ่นน้อง รุ่นน้องตี้เขาตอบปัญหาตวยกั๋นน่ะ นี่เขาทอดมาหื้อเรียบร้อยนะ เป๋นถุงอะ เจ้า ใจ๊วิธีทอดก็ได้ ทอดมันจะกรอบเจ้า เจ้า อร่อย อร่อย บ่ได้กิ๋นเมินแล้วเจ้า แต่อันข้าวคั่วนี่หลานน้องชอบเนาะ สีน้ำ บ่ค่อยมีเจ้า ข้าวคั่วนี่มัน คนใต้เปิ้นฮ้องข้าวเกรียบว่าวเนาะ ข้าวเกรียบว่าว เออ เพิ่งรู้ ตี้ฮู้กับหยัง อันแกไปแอ่วอันปัวกาประจวบ แล้วทีนี้มันมักอยู่แล้วเนาะ แล้วเปิ้นตางปู๊นเปิ้นก็มีอะ เปิ้นก็ใส่ถุงขายเหมือนเนาะ แล้วมันบอกว่าอัน มันซื้อ ขอซื้ออันข้าวคั่ว แล้วแม่ก๊ามันงง แม่ก๊ามันงง มันก็เลย แม่ก๊าบ่ฮู้ว่าจะอู้กับมันว่าใด แล้วมันก็บ่ฮู้ว่าอันภาษากลางมันจะว่าจะใดเนาะ แม่มันก็เตียวไปถาม ว่าอันนี้ตางภาคตางใต้เปิ้นอู้ว่าใดน่ะ มันบอกว่าข้าวเกรียบว่าว เนี่ย สีน้ำจะเอาเนี่ย ข้าวเกรียบว่าว ไปเถิงอันประจวบ เอาข้าวเกรียบว่าวเนาะ มันก็มีแม่ มี มีอยู่ มีอยู่ คนตางใต้ก็เอามาขายอะ มันมีแถวถนนมาตางบ้านน้องเนี่ย ก็จะใส่ถุงขายละแปงเนาะ ถุง 50 บาทก่อนนะ ถุง 50 เออ ถุง 50 ก่อน มีสองแผ่น แผ่นใหญ่นะ เจ้า เจ้า น้องก็ได้กิ๋นละ น้อง อันสินะมา แต่ว่าซื้อนี่ก็ซื้อมาหื้อ เดี๋ยวนี้ก็บ่อยู่ละ ไปอเมริกาไปละ ปีนึ่งอะเนาะ ต๋ามหลัง เจ้า ไปละ ถ้าบ่ได้ไปลาอาจ๋ารย์สักกำนึ่ง เครื่องบินมันมีไฟล์บินละ บ่ได้ไปลาทันทวัฒน์ มหาวิษณุ ก็บ่ได้ไปหาสักกำ มันทางเปิ้นก็สั่งเอาไว้เนาะ ออกวันสุดท้ายพอดีอะเนาะ โอ้ ออกวันตี้ 19 พอดีอะ ถ้าอย่าพ่มพระครูสุเมธอะ ไปสุดท้ายเลยนั่นน่ะ เกือบตกอะ ดีอะ ฮู้ เมื่อคืนวันตี้ 18 วันน้องจัดรายก๋านน่ะ เมื่อคืนน่ะ ก็ฮู้ ก็ฟั่ง ฟั่ง เก็บ เก็บของ พอเมื่อเจ๊าของบ้านก็ไป เกือบตกเครื่อง มันมีไฟล์บินละ เจ้า อ่ะ ลาก่อนเนาะ เจ้า ภาษาไทยเจ้า ภาษาไทยประมาณ เจ้า ภาษาไทยอันเข้าบ้านโดย ภาษาไทยเอาละเด้อ อ้าว ขอบคุณเน้อ เจ้า วันนี้ท่านนิพนธ์บ่ได้ยินเนาะ โอ้ สงสารนั่น สงสัย สงสัยนะ ขนมนะ ขนม ต้องแบ่งใผวะ เจ้า พี่น้องใหม่ไปเด้อ เจ้า ไปดูอีกด้วย เจ้า แต่ว่า โอ้ เถิงยามบ่รีดไม้เฮาก็อยากไปเดี๋ยวนะ แต่นะ กิ๋นข้าวหม้อกี่โมงอะ 3 โมงป๋าย โอ้ นี่นะ เจ้า ป้าไปซื้อมา เจ้า เนี่ย ขอบคุณ จ้ะ ตำตี้บ่เผาแล้วก็มีนะไหม เฮามาเผาคนเดียว แล้วก็เผาโยมนะ กะ โยม เจ้า เจ้า เฮานึกว่ามาเผาคนเดียวแล้วมันหอมดี เป๋นถ่านเป๋นอย่างเงี้ยเนาะ เผาเนี่ย อ้าว สวัสดีเจ้า เจ้า ขอบคุณนะเจ้า เจ้า ติดใจฟังท่านธรรมะ อ๋อ เดี๋ยวน้องกะ น้องไป เจ้า มาเนาะ คุณผู้ฟังตี้ฟังอยู่ ตี้ยังบ่หลับบ่นอนเตื้อ มาลากั๋นก่อน มาลากั๋นก่อนเจ้า นี่ดี สามเณรลักษณ์บ่พูดไปก่อน วันนั้นนั้นสลบสลายของตี้จ้ะ เฮาก็ก้านฮ้องแต่เนิน โอ้ เปื้อแล้วเปื้อยาหยัง เป๋นว่าตกเก่า ของผู้เกียรติ ไอ้ข้าโอ้ยเนาะ นอนบ่ได้เน่อ ตี้เหมือนกั๋นนะ นอนเถิงบ่ได้ นอนบ่หลับ ครับ ครับ อาจ๋ารย์ครับผม อาตมาครับ อาตมาครับผม อาจ๋ารย์เหนือรักครับ สมัยนะครับ มาเกียรติทุกท่านนะครับ หลับดีฝันดีนะครับ สวัสดีครับ ไหว้สา ไหว้สาครับ เจ้า มีแถมก่อ ผู้ฟังตี้จะลาก่อน ขอเจิญเน่อเจ้า นอกนั้นถ้าจะหลับกั๋นหมดนี่ เนาะ เนาะ อากาศเย็น ใก้จะหลับหมดละ อากาศก็เย็นเย็น ฝนก็ซ้ำมาตกแหนะ หัวตี้เณรตกก่อนน่ะ บ่มี บ่มีอะ โอ้ ตี้บ้านเฮามันยังมาตกตึงวันน่ะ มัน ตกธรรมดา ตกบ่มีฟ้าฮ้องฟ้าคาง มี มีฟ้าฮ้องสักอย่างอะ นี่ม่วน ปล่อยต๋ามสบายต้านเต๊อะอันน่ะ ถ้าบ่มีก็หื้อสามเณรลาเนาะ เอาละเน่อ ศรัทธาญาติโยม มาเถิงช่วงสุดท้ายของรายก๋าน วันนี้เป๋นวันอาสาฬหบูชา เอา วันนี้เป๋นวันเข้าพรรษาละก่ะ เข้าวันใหม่ละลอ จะเป๋นวันเข้าพรรษาของพระสงฆ์องค์เจ้า ซึ่งจะได้ประพฤติปฏิบัติกั๋นปี๋นี้ ถึงแม้ว่าเฮาจะบ่ได้ลงโบสถ์ บ่ได้หยัง แต่ก็อธิษฐานเข้าใผเข้ามันเน่อ อธิษฐานเข้าใผเข้ามัน จ๋นเถิงเวลา ระยะเวลา 3 เดือน ก็คือ 12 วันพระ 12 วันพระ ได้ ประเมินเน่อ ศรัทธาญาติโยมเฮาก็จะได้มีโอกาสใส่บาตรญาติโยมกั๋น พอสมควรนะ ตลอด 12 วันพระตี้จะเถิงลำดับต่อไป วันนี้ก็ขอบคุณต้านอาจ๋ารย์ต้านพระครูสมุห์วิวัฒน์ วรกิจโจ แล้วก็ขอบคุณต้านอาจ๋ารย์ธวัช จักรวโร ขอบคุณต้านอาจ๋ารย์สมัคร ญาณสีโอ แล้วก็หลวงป้อนิพนธ์ หลวงตากฤษ ขาดบ่ได้ผู้ดำเนินรายก๋าน เสียงใสๆ ของเฮา โยมปี้ เดี๋ยวก่อน เดี๋ยว ขอหน่อยก่อน ครับ อันวันนั้นเจเจถามว่า ปี้พิสมัยขอถามหน่อย เณรเอาอะหยังไปเล่าตี้ปู๊นน่ะ ไอ้เหรอ เฮาก็ว่าผ้าอาบน้ำฝน นางวิสาขาน่ะเนาะ ครับ แต่ก๋านเล่นละครเนี่ยมันได้เล่นหรอก เล่นแต่ปู๊น มันก็ยาวพอสมควรเนาะ ครับ ที่บอกขอให้ทุกท่านประสบแต่ความสุขความเจริญ มุ่งมั่นปรารถนา เอ๊ะ อัน ถามหน่อย ถามหน่อย อันเรื่องตี้อันมันเอาไก่ไปถวายอันพระอินทร์อย่างนั้นน่ะ มันเล่าหรือยัง อ๋อ เรื่องไอ้ตี้เป็ดกับไก่น่ะกะ ก็ว่าต้นไม้อู้ได้ ไม่ใช่ ไม่ใช่ อันนี้มันเป๋นเรื่องเป็ดกับไก่ เรื่องอยากกิ๋นกั๋นแล้ว คนละเรื่องกะ คนละเรื่อง คนละเรื่อง แต่มันก็อยู่ในสมัยตี้ต้นไม้ปากได้ มีสมัยนี้ ตี้เมืองฟ้ากับเมืองคนยังติดต่อกั๋นได้ มันก็มีเกี่ยวเนื่องกั๋น อันเดี๋ยวมันผูกเอามาเล่าเนาะ ได้เลย เนาะ ครับผม ได้เลย ผูกมาเล่า ได้เลย ได้เลย คืนนี้ขอหื้อญาติโยมเฮา อยู่ดีมีสุข หลับดีฝันดี ก่อนหลับก่อนนอน ดูฟืนดูไฟหื้อดีเน่อ ก่อนจะนอน ไหว้พระ นบธรรม หลับดีฝันดี ตื่นมา มีแต่ความสดใส ก็สุขสันต์ในวันเข้าพรรษาปี๋นี้ ป๊นจากโควิด ป๊นจากสิ่งตี้บ่ดีบ่งาม หื้อหนีไปเน่อ ก็ขอบคุณโยมปี้พิสมัยผู้ดำเนินรายก๋านตี้เอื้อเฟื้อเวลา เจ้า ตี้เอื้อเฟื้อเวลาหื้อกับเฮา แล้วก็ทีมงานทุกท่าน ธรรมะคลายเครียด ขออยู่ดีมีสุขเหมือนกั๋นเน่อ เจริญพร ตะกี้เฮานึกว่าต้านธวัชหลับ เป๋นว่าโพสต์จดมาอยู่ โอ้ย เขาเล่าขวัญตั้งเจ๊าอะ เขาเล่าขวัญตั้งเจ๊าไถ่ดี เดี๋ยวก่อน พูกก่อน ว่ากำเก่า จะเล่าขวัญแล้วจ๋นนั้น ปิ๊กมาอย่างเก่ามา เจ้า ต่อไปท่านสมัคร อ่ะ มาตามิตตัง สะเก คะเร มารดาเป็นมิตรในเรือนตน กราบนมัสการและขอเจริญพร เจ้า ค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮา หื้อผ่านพ้นไปด้วยดีนะเจ้า เฮาจะมาพบปะกั๋นใหม่ในพรุ่งนี้ คืนพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืนนะเจ้า สำหรับวันนี้ ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้า พิสมัย สุริโยดร เจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม ขอลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่ในคืนพรุ่งนี้ แล้วก็อย่าลืมนะเจ้า เป๋นก๋ำลังใจ๋ทีมงานของเฮาทุกคนนะเจ้า โดยเฉพาะในคืนพรุ่งนี้ ตี 3 เพื่อกำลังใจ๋โดยก๋านโทรศัพท์มาตอบปัญหานะเจ้าเนาะ ก๋ำลังใจ๋ ทุกก๋ำลังใจ๋ก็คือก๋านโทรศัพท์เข้ามาอู้มาจ๋ากั๋นเนี่ยเจ้าเนาะเจ้า สำหรับวันนี้ เฮาขอลาคุณผู้ฟังไปก่อน สวัสดีเจ้า